อแสดงความยินดีกับพ่อจ๋าและกะน้องอ๊ะอาย ในวันที่ 2 สิงหานี้ เจอกันที่สแควร์กรุงเทพมหานคร สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้ว โอ้โห ข้อยบอกว่าแล้ว อ๊ะอาย สกุลนพร กับพ่อนก พงศกร โด่งดังเปรี้ยงปัง ปิดฤดูกาลเนาะ ช่วงฤดูฝนแท้ๆ ก็บ่ได้พักบ่ได้ผ่อน บ่พักผ่อนบ่หย่อนใจเลย มีการมีงานหลั่งไหลกันเข้ามาตลอดเวลา ท่านผู้ชมเอ้ย ล่าสุดนี่มีงานเข้าอีกแล้วอยู่ทาง กทม. ส่วนตัวน้องอ๊ะอายฮู้ว่ามีงานเข้าแล้วอยู่ทาง กทม. เพิ่นก็ออกมาเคลื่อนไหวบอกว่าวันที่ 2 สิงหานี่ พร้อมที่จะเดินทางเข้า กทม. ไปเบิ่งนางน้อยๆ อ๊ะอายกับพ่อจ๋าว่าซั่นเด้ ตนเองจะไปเบิ่งตนเองได้จั่งใด แมบน้อยเอ้ย ทุกคนเนาะ โอ้โห เนี่ย เว้าต้อยต้อยต้อยพุ้นใด๋ ท่านผู้ชมเอ้ย โอ้โห นี่นะ 2 ธันวาคมนี้ คอนเสิร์ตลูกทุ่งสแควร์ กทม. จะไปดูน้องอ๊ะอายว่าซั่น เจอกันครับว่าซั่น แฮชแท็กพ่อจ๋าลูกจ๋า แฮชแท็กนก พงศกร แฮชแท็กอ๊ะอาย สกุลนพร แฮชแท็กลูกทุ่งสแควร์ แฮชแท็กเสียงวิหค อลังการโชว์ แต่ว่าการที่ไปลูกทุ่งสแควร์ครั้งนี้ น่าจะได้ไปเพียงแต่น้องอ๊ะอายกับพ่อนก พงศกร เพราะว่ามีรูปเพียงแต่สองคนนี้เท่านั้น ท่านผู้ชม กรี๊ดสนั่นว่าซั่นเด้ กรี๊ดสนั่น นก พงศกร น้องอ๊ะอาย อหย่างนี้ บุกกรุง ล็อกคิวให้ว่าง 2 สิงหาคม 2569 คอนเสิร์ตลูกทุ่งสแควร์ กทม. โอ้โห ข้อยบอกว่าแล้ว แม่นอยู่ว่าอ๊ะอายน่ะ อาจจะบ่โด่งบ่ดังส่ำนางเอกหมอลำวงอื่นๆ อาจจะบ่มีมาลัยเงินแสนเงินล้าน เงินล้าน ช่วงปิดฤดูกาล ซึ่งศิลปินคนอื่นนี่ โอ้ ปิดฤดูกาลยามใดนี่ 5 แสนเป็นล้านมาลัยน่ะ แต่อ๊ะอายอาจจะบ่เทียบเขาเจ้าเรื่องมาลงมาลัย แต่อย่าลืมเรื่องการเรื่องงานนี่ อ๊ะอายนี่บ่ธรรมดา นับตั้งแต่ปิดฤดูกาลมานี่ ประมาณฮอดเดือนบ่ทุกคน แต่ว่ามีการมีงานเข้ามาตลอด คันกรณีว่าคนเฮานี่ คันบ่ไล่มาลัยนี่ เฉพาะงานค่าโตแต่ละมื้อนี่ ก็หาบคออยู่ได้ในช่วงฤดูฝนนี่นะ ช่วงปิดฤดูกาลวงใหญ่นี่นะ เดือนหนึ่งนี่อย่างบ่ได้ออกประมาณสามงาน สี่งาน เอา งานหนึ่งนี่คันค่าโตก็เอาสิประมาณ 2,000 มาลงมาลัยหน้าเวทีแน่ มาลงมาลัยเอฟซีแน่ แล้วก็ทริปหน้าเวทีแน่ สรุปรวมแล้วเดือนหนึ่งนี่บ่ต่ำกว่าหลักหมื่นขึ้นหน้า คนอายุเพียงแต่ 13 ปีนี่ เดือนหนึ่งช่วงอันน่ะ ฤดูฝนนี่ ขี้ร้ายสุดนี่หลักหมื่น อาจจะถึง 30,000 แบบนี้นี่ ก็ถือว่าอยู่ได้แล้วเด้ อ๊ะอายอยู่ได้ อยู่ได้ โอ้โห ถ้าเป็นแบบนี้ท่านผู้ชมเอ้ย อ๊ะอายจะมีทุกสิ่งทุกอย่างในวัย 15 ปีแท้ ข้อยว่าน่ะ ตอนนี้เฮือนมีแล้ว ที่ดินมีสองแปลงแล้ว เหลือแต่รถ ข้อยคิดว่าบ่เกินอีกปีหน้าหรือปีหน้าอีก 2 ปี บ่เกิน 15 ปี บ่เกินอายุ 15 ปี อ๊ะอายจะมีครบทุกสิ่งทุกอย่าง ยังเหลือแต่รถ อาจจะเป็นรถเก๋ง อาจจะเป็นรถปิกอัพ ท่านผู้ชมเนี่ย และก็ช่วงอายุ 18 หา 20 ปี อ๊ะอายก็จะมีหลายสิ่งหลายอย่างเพิ่มขึ้น อาจจะซื้อเฮือนให้พ่อให้แม่ อาจจะซื้อเฮือนให้ อาจจะลงทุนเฮ็ดหมอลงหมอลำร่วมกับพ่อนก พงศกรก็ว่าไป เฮ้ย นี่แหละการที่เข้ามาเป็นหมอลำอายุยังน้อย มันจะได้เปรียบคนอื่นอยู่บ่อนนี่แหละทุกคน จะได้เปรียบคนอื่นอยู่บ่อนนี้ การที่บอสนก บอสนุ ตัดสินใจเอาคนอายุน้อยๆ มาเนี่ย มันจะได้ใช้งานแบบยาวนาน คล้ายๆ คือความคิดแบบรัฐบาลจีน รัฐบาลจีนนี่เขาเจ้าส่งเสริมนักเรียน เขาเจ้าเรียนหนังสือนี่ เขาเจ้าฮีบเรียนฮีบจบ ฮีบออกมาใช้งาน ซึ่งมันแตกต่างจากบ้านเฮา โดยเฉพาะคือฝั่งลาวน่ะ ส่วนสิจบมหาลัย 23 24 บางคน 25 ปี จบมาแล้วคันสิไปสมัครงานอยู่นำรัฐ รัฐก็จะได้ใช้งานเพียงแต่เท่าใดปีหนึ่ง ตรงกันข้ามกับคนจีนนี่นะ 18 ปีนี่เขาจบแล้ว หรือว่า 20 ปีนี่เขาเจ้าจบมหาลัยแล้ว จบมหาลัยแล้วไปเฮ็ดเวียกนำรัฐ ก็มีเวลาใช้งานได้ดนกว่า เพราะทุกมื้อนี่นะ ทั้งภาครัฐหรือว่าเอกชนก็แล้วแต่ ส่วนใหญ่แล้วเขาก็สิเอา แต่แรงงานคนวัยหนุ่ม ชายฉกรรจ์ วัยหนุ่ม หญิงสาว ผู้ที่มีอายุดี สุขภาพดี แข็งแรง มาอยู่โฮงจักรโฮงงานแบบนี้ ไผสิไปเอาผู้เฒ่า 40-50 ปีมาอยู่ 60-70 ปีมาอยู่ แม่นบ่ล่ะ อันนี้คือนี่แหละ บอสนก พงศกร กับบอสนุตัดสินใจถูกแล้ว เอาอ้ายมาอยู่นำตั้งแต่ตอน 10 ปี มาอยู่แบบนี้ เขาเจ้ามีความฮักความแพง นับถือกันเป็นพ่อเป็นลูก เป็นยาย เป็นย่า เป็นหลานกัน เขาเจ้าก็บ่มีทางที่จะหนีออกจากองค์กรได้ เพราะองค์กรให้ทุกสิ่งทุกอย่างกับเขา เขาบ่มีทางที่จะไป แม่นอยู่บ่อนอื่นจะให้หลายกว่า แต่เขาบ่มีวันที่จะไปแน่นอน จิตใจมันผูกพันกันเข้าไปแล้ว นับเป็นครอบครัวเดียวกันแล้ว ท่านผู้ชมเอ่ย อันนี้คือเรื่องราวที่มันเกิดขึ้น มหัศจรรย์ใจอีหลี ท่านผู้ชมเอ่ย เดี๋ยวข้อยสิไปอ่านคอมเมนต์จักบาทหนึ่งก่อนเด้อ FC แฟนคลับฮู้ข่าวๆ แล้วก็ดีอกดีใจเด้ มาแสดงความคิดความเห็นกัน เอาแท้เอาว่าเลยเด้ทุกคน คนนี้ก็บอกว่า เย่ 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 ว่าซั่นเด้ ดีใจ อีหล่าได้ไปนำ ถ้าเบิ่งอยู่บ้าน ว่าซั่นเด้ คนนี้ก็มาคอมเมนต์ว่า จะมีคนไลฟ์เหมือนครั้งก่อนบ่น้อเนาะ หมายความว่าจะมีคนไลฟ์สดคือตอนอันสุดก่อนบ่ จะได้เห็นพ่อจ๋ากับอาอาย ว่าซั่นเด้ คอมเมนต์นี้บอกว่า อยากเห็นน้องอาอายไลฟ์สดให้เบิ่งแหน่ ว่าซั่นเด้ ที่ไหนน้อง อ้าว ที่ไหนน้องจังใด ก็อยู่ที่อันนั้นเด้เนาะ ทุกคนเอ้ย อยู่ไสเกาะ คอนเสิร์ตลูกทุ่งสแควร์ ผู้นี้ก็บอกว่าเยี่ยมเลย ว่าซั่นเด้ รอชมค่ะ มีไลฟ์สดไหม บ่าวเบิร์ด ว่าซั่นเด้ ถามแอดมินเนาะ สุดยอดมากเลย ว่าซั่น ดีใจนำเด้อลูก ว่าซั่นเด้ รอชมค่ะ คนสวย ว่าซั่น เยี่ยมเลย ผู้ต่อมาก็บอกว่า ไลฟ์สดไหมคะ ถ้าเบิ่งค่ะ ว่าซั่นเด้ เจอกันค่ะ โอ้ กทม รอท่าแล้ว เจอกันค่ะ ดีใจหลายๆ ว่าซั่นเด้ ไว้เจอกันนะคะ โอ้โหย FC แฟนคลับอยู่ กทม ประกาศชัดเจน เอาไว้เจอกันกับอาอาย โอ้โห นี่คือจะเป็นครั้งแรกที่น้องอาอายได้ไปร่วมงานนี่ ตามที่ข้อยติดตามมานะทุกคนเอ้ย ครั้งแรกของอาอาย น่าจะเป็นครั้งแรกของพ่อจ๋าหรือบ่ อันนี้ข้อยบ่แน่ใจ ให้ FC แฟนคลับของเสียงวิหค นก พงศกร คอมเมนต์มาแลกเปลี่ยนบทเรียนนำกันเด้อ อันนี้น่าจะเป็นครั้งแรกของอาอาย อาจจะเป็นครั้งแรกของพ่อนก พงศกร คือกัน ในงานวันที่ 2 ธันวาที่จะมาถึงนี่ ขอให้ดังๆ ปังๆ มีมาลัยล้นคอ มี FC แฟนคลับไปเกาะขอบเวที เหมือนทุกๆ งานที่ตอนยังบ่ทันปิดฤดูกาลก็แล้วกันเด้อ สำหรับคลิปนี้ฝากฝังเอาไว้เพียงส่ำนี้ก็แล้วกัน ให้กดไลค์กดแชร์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี